আমার ভাই অকল, আমার বুজুর্গ অকল, এর লাগিয়া আমরার শরীয়ত আর মারিফত দুইওটা অলা লাগাইল, যেলা আমি অত সময় মিছাল দিছি। আল্লাহ তাবারাকা ওয়া তাআলায় যেলা বার আর ভিতর জরুরি, বারর লাগি ভিতর, ভিতর লাগি বার, অলা কুনুটা কুনুটারে ছাড়া নাই। আল্লাহ আর আল্লাহর রসুলর আওয়াজর লগে আমরা এক কলিমার বান্ধনর ইলা কুনু জাগা নাই। আমি পৃথিবীর অনেক দেশো গেছি, অনেক গাঁওত গেছি, অনেক লক্ষ লক্ষ মানষর লগে বিভিন্ন মসলকর, আমি কুনু জাগাত হুনছি না যে আজানর মধ্যে শব্দ বেলেগ, আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ নায়। কুনু মানষে আজান বদলাইছে, কুনু জাগাত হুনছি না কলিমায়ে তৈয়বা। লক্ষ লক্ষ সাহাবায়ে কেরাম সবরে আমরা এক বাক্যে মানি না, সারারে মানি। তা অইলে বিপদ কিতা লাগে? কুনু মানষে এখন অবধি হুনছি না, হুনতাও নায়, হুনছিও না যে আলহামদুলিল্লাহ ইটা বেলেগ, আত্তাহিয়াতু বেলেগ, সব যখন এক, তা অইলে আল্লাহর বন্দায় যে কুনু ব্যবস্থায়, যে কুনু রাস্তায় আল্লাহরে ডাকতে সময় আমার আর আপনার বাধা কিতা ভাই? কিসের বাধা? হ্যাঁ, রব্বুল আলামিনে শুদ্ধ এবং তাকওয়াটারে তালাশ করবো যে তুমার তাকওয়া, তুমি আমারে রেজা করার লাগি আছলায় নি। আমার ভাই অকল, আমার বুজুর্গ অকল, মদিনার জমিনো লক্ষ লক্ষ মানুষ একলগে সইজ্জা করিয়ার, মসজিদো শ শ মানুষ একলগে সইজ্জা করিয়ার, কুনু জাগার মধ্যে তো হুনলাম না আমি আইজ দিন পর্যন্ত বুলে ওইটারে বাইর করি দেও, ইটা আবু হানিফার মসলকর, ইটা শাফি মসলকর, কুনু মসজিদো। অনু আমরা যত মানুষ আছি, একটা জানাজা আইলো, যে কুনু মানষর জানাজা আওয়ার বাদে কুনু মেসাব হুজুর নাই, কে নমাজ পড়াইতো, একে অইন্যরে কইতরা কিতা করা যায়, বুলে কুনু হুজুর তো নাই। অউ সময় দেখলাম সুন্নি, আহলে সুন্নত ওয়াল জমাতর এক মুল্লা বেটা পাঞ্জাবি পিন্দিয়া, আমি আপনারারে কইয়ার আর কি, অইন্যরে নায়, থুড়া মাতিবা। অউ ইনু বিভিন্ন লাইনর মানুষ আমরা আছি। এই সময় কুনু মেসাব নাই, একজন মুল্লা বেটা আহলে সুন্নতর আইছে, আওয়ার বাদে জানাজাটার সময় অইগেছেগি, তখন কিতা করমু আমরা কইমু নি? বুলে, না, এ আর আহলে সুন্নতর, তারে দিবার কাম নাই, অইন্য যে তারে আনো। থুড়া আওয়াজ দেউক্কা আপনারা। না, ই মুল্লা বেটারে কইবো, "ও হুজুর আইছইন নি, ও মাদ্রাসার মুল্লা বেটা, আও চাইন দেবা, এই তালবা বেটা নমাজটা পড়াও।" এক বাক্যে কইমু না? কইমু না? তে বেজাল খানো আমরা, বেজাল কিতা লাগি? কুনু জাগাত হুনছইন নি, সুবহানা জিল মুলকি ওয়াল মালাকুতি, সুবহানা জিল ইজ্জতি, অগু বেলেগ। মানুষ মুর্দা সামনে লইয়া লাস্টর দোয়া ইমাম সাবে করইন, "আল্লাহুম্মা গফির লি হাইয়িনা ওয়া মাইয়িতিনা ওয়া শাহিদিনা ওয়া গাইবিনা ওয়া সগীরিনা ওয়া কবীরিনা ওয়া যাকারিনা ওয়া উনসানা।" আমি একটুক বাদে যাইয়ার, "আল্লাহুম্মা মান আহইয়াইতাহু।" কুনু কিতাবো লেখা দেখছইন নি যে না সুন্নি, হানফি, দেওবন্দি এরায় "আল্লাহুম্মা গফির লি হাইয়িনা" যেগু পড়িলাম, ইটা বেলেগ? বেলেগ নায়। সুবহানাল্লাহ বেলেগ নায়। আত্তাহিয়াতু যখন সারা এক, তে কিতা লাগি ভাই? ই বুঝর সামান্য গন্ডগোলর কারণে। আল্লায় আমরারে বুঝর তৌফিক দেউক। আমি ই কথাটা দেখাইলাম না অনে, অনু যত মানুষ বনো, কউক্কা চাইন, মুর্দা সামনে লইয়া ইমাম সাবে যে সময় আত উঠাইয়া নমাজ পড়ইন চাইর রাকাত, নমাজ পড়ইন না নি? ইটা জানাজার নমাজ কইন না দোয়া কইন? ও, অগু লইয়া এতরাজ, অগু লইয়া এতরাজ। নমাজ কইন না নি? ইটা নমাজ বিমানা দোয়া, ইটার কুনু নমাজ নাই, সইজ্জা নাই, রুকু নাই। ও, অগু লইয়া মুফতিয়ানে কেরাম অকলরে বাবা দরকার কিতা ইটা? ইটা নমাজ কওয়া অয় বটে, ইটা দোয়া, মুর্দারে দোয়া করিয়া বিদায় দেওয়া অয়, বেটা মানুষ অউক, বেটি মানুষ অউক। তে এই যে চাইর তকবির যে দিয়া, ডাইনে বামে সালাম ফিরাইন, শেষ ফিনিশিং নাইন। থুড়া মাতিবা। জানাজার নমাজো কয়টা তকবির দেওয়া অয়? চাইরটা না? 4 নম্বর তকবির দিয়া আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনে গিয়া পাইলা তিনটা তকবির গেছে গিয়া, এক তকবির রইছে। ইমাম সাবে সালাম ফিরাই লাইবা, লাস্টর রাকাত পাইছইন, আপনে কিতা করতা? আল্লায় আপনারে ইটা জিকাইবো। ও ভাইয়াইন, আপনে কিয়াম করছইন নি, ইয়া নবী সালামাকা আলাইকা কইছইন নি, আপনে দেওবন্দি নি, কওমি নি, ইটা ভিন্ন কথা। আপনে যেছা মসলকর, আল্লায় জিকাইবো, এই মুর্দার সামনে ওয়াজিব, বউত জরুরি ফরজর কান্দাত ইমাম সাবে তিনটা তকবির দিয়া এক তকবির রইছে, এইটা তুন শিখিছলে নি, এইটা লাগি আল্লাহ তাআলায় আপনারে খাড়া করবো। ইটা মুস্তাবিক জিনিস। ইটার লাগি আল্লাহ তাআলায় আপনারে আটকাইতো নায়। আপনে যেবায় পারইন, যেলা পারইন, নবীর উপরে দুরুদ যে ধরনে পড়ইন, ইটার লাগি আপনারে আটকাইতো নায়। হ্যাঁ, শুদ্ধ লাগি আটকাইবো। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদ, ইটা শুদ্ধ পারি আপনে। কিন্তু আল্লায় কইবো যে তোর জীবনে টেকা পয়সা বাড়িয়ে করে তুন হিরো হুন্ডা এক মানুষ আছে, কেনে চাইর তকবির জানলে না কেনে, তিন তকবির যাওয়ার বাদে গেল ই মাত, সামান্য মাতিমু 1 মিনিট বাদে আমি যাইমু গিয়া। ঈদর নমাজ বছরো কয়দিন অয়? ঈদর নমাজ কয় দিন অয়? ঈদর নমাজ 2 দিন না? ঈদর নমাজো গিয়া পাইলা আপনে ছয় তকবির জায়েজ। ইনো চাইর তকবির, ঈদর নমাজো তিন তকবির, তিন তকবির, ছয়টা তকবির না? আপনে গিয়া পাইলা তিন তকবির গেছে, ইমাম সাবে এক রাকাত পড়াইলিছে, এক রাকাত ফিনিশ, খতম, এক রাকাত রইছে। এখন পর্যন্ত কুনু মানু, আপনারা কইবা, দয়া করি থুড়া মাতিবা, শেয়ার করবা আমার লগে। আইজ দিন আমি পাইছি না, আমি দেখছি না ঈদর নমাজো ঈদগার মাঠো ইমাম সাবে সালাম ফিরানির বাদে দুইও দিকেদি কুনু একটা মানষে খাড়া অইয়া নমাজ পড়তে দেখছলানি? পাইছলানি? হালাকে অনেক মানষর নমাজ যায়, আর যায় না, এক দুইজনর নমাজ ছুটিবো, একত রাকাত ছুটি যায় দৌড়াইয়া যাইতে যাইতে। আইজ দিন পর্যন্ত দেখছি না, আর মনে কয় দেখতাও নায়। কিতা লাগি জানইন নি? নমাজ ছুটে এক দুইজনর। ই সময় উঠিয়া হে সারার সামনে সাইনবোর্ডর কলে বাটিয়া এক মাত, সারায় দেখবা যে ইগে নমাজ পাইছে না, এক মাত। 2 নম্বর অইলো কি, উঠিয়া খাড়া অইয়া যে এক রাকাত যে একলা পড়িতো, বাকি রাকাত যে তিন তকবির গেছে জায়েজ, তার কপাল পড়িতো নি হে জানেও না। মাত বেঠিক মাতছি নি? অঠিক মাতছি নি? এই সদনততি এখন আমি এক এক করি জিজ্ঞাসা করি, বুলে, "আপনে উঠিয়া থাকি নবীজির উপরে দুরুদ পড়ো।" বুলে, "জি।" আত বান্ধিয়া, "ইয়া নবী, সালামু আলাইকা, ইয়া রাসূল, সালামু আলাইকা, ইয়া হাবিব, সালাম।" মাশাআল্লাহ, কারিয়ে না শুনে পারবা। তালাআল বাদরু আলাইনা, ওয়াজাবা শুকরু আলাইনা, মা দাআ লিল্লাহি দা। ইতা সারায় পারমু। মগর অউ বন্দারে যদি জিকাইল যায় বুলে, "ওবা, নবীজির তরিকা মতো, নবীর গড় গঠনে ঈদর নমাজ একটা না হিকলে তুমার কান্দো ওয়াজিব, খেদিন জবর খেস, ফিরিস্তায় বাইরে ইবার কইবা, 'হেই, বাটপার।'" লক্ষ লক্ষ টেকা প্রবাসে, দেশে বিদেশে মিলাইয়া সব কিছু খরচত হিরো হুন্দা নজওয়ান, তুন ঈদর নমাজর নিয়মটা, নমাজ শিক্ষা লইয়া হিকিলে না কেনে? শরীরো খাউজাইলে কেনে, কইলে কেনে, "না, ইতা আর জানি না, বছরো একদিন নমাজ পড়ি।" কয়জন মানুষ বারইবা? উলামায়ে কেরাম বাদ দিয়া, আলিমরারে বাদ দিয়া, এই সদনো আপনারা বেজার অইবা না। আল্লায় জানইন, আমি যদি এখন মনো করউক, আমি তো জিকাইতাম নায়, জিজ্ঞাসা করি যে দেখি একজন একজন, ও নজওয়ান হিরো হুন্দা, যেরায় লাখ লাখ হাজার টেকার মোবাইল আছে, চুল চাইরোবায় কাটিছো, 60 ফুট লাখান, আচ্ছা কাটো, নবীর তরিকায় তো চুল। খোদার কসম, বুখারী শরীফর রেওয়ায়ত, নবীজির তরিকা মতো জিন্দেগিত চুল কাটো, জন্নতর ফায়সালা অইযিবো। সুবহানাল্লাহ। আল্লায় অউ খাতিরে আমার নবীর তরিকা মতো চুল কাটিছত, যা, অউ অইলো এশকে আর এশকে রসুল। কুন্তার খবর নাই, কানো কিয়াম করা অর দৌড়াইয়া, আপনে যাউক্কা, আমি কিয়ামর বিরোধী মাতিয়ার না। মগর নবীজির তরিকা মতো আপনার যদি খাওয়া অয় না, আপনে কিয়ামর পাগল, নবীর পাগল, বাউয়াত দি পানি খাইতরা, আপনে শয়তান, আপনে শয়তান। আমি কইয়ার না, আল্লার রসুলর, ফামান আমানা বিত তাগুত ওয়া কাফারা বিল্লাহ। আপনে সব কিছু নবীর তরিকা মতো কররা, আপনে কিছু মাত আছে, ফট করি মানষে তারার উপরে নিবোগি, দুঃখিত অইযিবো। নবীর সুন্নত বড় বড় সুন্নত, আমি বড় বড় কইলাম, উল্লেখ করিয়ার না, বড় বড় সুন্নত সাইনবোর্ড নাই। আপনে কিওর নবীর উম্মত? আপনে কিতা? আমার ভাই, আমার বুজুর্গ অকল, আমি আমার মাতো যাইগি, আল্লায় জিকাইলাইবো, নবীয়ে জিকাইলাইবা যে তুমি মাত্র বৎসরো, হ্যাঁ, 2 দিন নমাজ, ছয় তকবিরে দুইও ঈদর নমাজ, তিন তকবির যাওয়ার বাদে এক রাকাতরে একলা পুরা করলায় না, সারার লগে সালাম ফিরাইলায়, বুলে, "লাজে আনলু আয় আমি শরমে।" বুলে, "কেনে, শরম কেনে? ইটা ফরজ, ওয়াজিব মানা ফরজ, গুনাগার অইযিবায়। জিম্মা তুমি আল্লার গেছে জবাব দেওয়া লাগবো। তুমি দুনিয়ার মোবাইলো ওয়াজ লইয়া থই দিছো, তুমি জনাজার নমাজ আনো।" আছে, আলিম অকলে কইন, আমরাও কই, আনিয়া বুলে জনাজার নমাজর সঠিক নিয়ম ওটা কইয়া দেখো আইবো ইনশাল্লাহ। তুমি হিকো, লক্ষ লক্ষ টেকার মালিক, লক্ষ টেকার বাড়ির মালিক, প্রবাসে আবাসে দেশে শহরে আপনার বাসায় বাড়িয়ে, আপনে জানতা না কেনে? আল্লাহ তাবারকা ওয়া তাআলায় আমরা লাগিয়া জরুরি জিনিসগুলা হিকার তৌফিক দান করুক, কউক্কা আল্লাহুম্মা আমিন। সর্বশেষে আরজ করিয়ার এইগুলা হিকা। এখন পর্যন্ত যখন পাইছইন না, আর যদি ইনু কুনু মানুষ থাকইন, আমি গরিব মানুষ, আমার নজওয়ানতরে বিশেষ করি কইয়ার, ও নজওয়ান অকল, যেরা সারা রাইত অউ প্লাস্টিকর অগু দেখিয়া, আর এর বাদে কুনু দোয়া উয়া নাই, হে, আল্লার হাওলা হুতুরিলে মগুত অইয়া, কিওর আল্লাহুম্মা বিসমুকা আর কিওর কিতা, অউ হে এত মউত অইযিতো পারে। জন্নতর বেটিন যেতা, ইতা তো বেজান হুনরায়, আমি আর ইদিকে যাই না। জন্নতর হুর যেতা, একবার তা বাড়িত গিয়া আইজ চউখ মুজিও। হুতিবার আগে, ও নওজোয়ান অকল, চউখ মুজিয়া কইও, হুজুর অকলে বয়া, জন্নতর এক হুরে, এক বেটি মানষে জন্নতর যেতা খাদিম আল্লায় আমরারে থইবা, অলা একবার তা এক ফুটা থু যদি সাগরো ফালায়, সাত সমুদ্র মিঠা অইযিবো। কউক্কা সুবহানাল্লাহ। যে একটা লেহেঙ্গা থাকবো জন্নতি 3 কিলোমিটার, ইতা তো বেজান হুনরায়। ভাই অকল, বুজুর্গ অকল, আমার নওজোয়ান অকলরে কইয়ার, ওই যে প্লাস্টিকর যেগু দেখিয়ার লাস্টে কইরায়, "উ, হায় রে মজা রে", ইগুত কুনু মজা নাই। একবার তা জন্নতি হুর অকলর কথা মনো করিয়া আল্লাহ তাআলায় দিবা, আর গান গাইবা, জন্নতর শরাব থাকবো, শারাবান তাহুরা। একবার তা মনো ফালাইয়া, দুনিয়ার গলত গলত প্লাস্টিকর অতার যেলা মনো করিয়া কইতরায়, "আহ, হায় রে, আইজ এক কিতা অইছে বুলি রে বেটা, এক ছবি দেখছি রে, ঢাকা থাকি দৌড়ার, চট্টগ্রামর ওবায়দি দৌড়ার, ইতা চুল আর ইতা কাটিং নি একেবারে", কইয়া যে একটা মজা, ইতা সারা হুদ্দা, ইতা প্লাস্টিক। আম গাছো আম এগু যদি দেখইন আপনে তলে থাকি লাল টুকু, আর সারাদিন এক 10 জন যুবক এখানো অইয়া কইন, "ওই, ও বাড়ির সভাপতি সাবর বাড়িতে রাস্তার কান্দাত যে আমর গাছ", বুলে, "হ্যাঁ, হ্যাঁ, ইটা তাইন লন্ডন থাকি আনছইন।" বুলে, "বিরাট সুন্দর আম রে বেটা, দেখতে জান গেছেগি।" অতা যদি সারা দিন সারা রাইত কইন আর ফাড়িয়া খাইন না, তে মজা কতর আইবো নি? আইবো নি না মজা আইবো? ভাই অকল, অউ যেতা ইতা হুদ্দা, ইতা বেকার। জন্নতি, আল্লার প্রেমের পাগল যারা, আল্লা রসুল রাজি করো রে তারা। ও ভাই, আল্লার প্রেমের পাগল যারা, আল্লা নবী রাজি করে তারা। আমার আল্লা রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লা রসুল বানাও গলের মালা। সাক্ষার খুদা মক্কায়ও নাই, আল্লার লগে মুলাকাতর লাগি মক্কাত গিয়াও পাইতায় নায়। পাইবায়? আল্লার সাচ্চা আশিক অও, আল্লার কথা মানিয়া আপনার ঘরো দরজা বন্ধ করিয়া রাইত হুতিবায়। আল্লা তাআলায় তুমার লগে তান প্রেমর খেলার খাব দেখাইয়া, নবীরে দেখাইয়া সম্পর্ক জুড়ি লইবা। সুবহানাল্লাহ। আপনে মক্কাত যাওয়া লাগতো নায়। সাক্ষার খুদা মক্কায়ও নাই, আদমপুরে দেখ রে ও ভাই, মুকামে মাহমুদা। এই মুকামে মাহমুদাত থুড়া মাতিমু একটুক বাদে। কউক্কা সুবহানাল্লাহ। আল্লাহ, শরীয়তর, মারিফতর দুইওটা জিনিস এক, অউগুলা জিনিস আমরারে হিকার তৌফিক দান করো, যেইগুলা না শিখলে আপনে কিয়ামতর দিন আমরা আপনার গেছে আটকি যাইমু, বাজি যাইমু। সবে বলেন এক কণ্ঠে আল্লাহুম্মা আমিন। মহব্বতর সাথে লা ইলাহা আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। সারায় কউক্কা আল্লাহুম্মা আমিন। ভাই, আপনারা যদি ইজাজত দেইন, আমার সময় কমি আইছে। জি? আহসানি, আমারে ইঙ্গিত দিবাতে। আমার ভাই অকল, আমার বুজুর্গ অকল, তো যদি ইজাজত দেইন, তে থুড়া মাতিতাম 1-2 মিনিট সময়। না, না, অউ ইল্লাল্লাহ ব্যাপারে। ওই যে কইছলাম সূরা ইব্রাহিম 13 পারাত। আল্লায় কইতরা আমরার ভাষায় মাতিলাই, বারবার আয়াত আর হাদিস পড়লে তো দেরি অইবো ভাই অকল। যতউ পড়ি বাদে তো তর্জমা কওয়া লাগবো না নি, তফসির করা লাগবো তো। যে আল্লাহ তাআলায় কইতরা কিতা জানইন নি? আলাম তারা কাইফা, এর অর্থ আমরার ভাষায় কইলাই, তুমরা বুঝো না নি রে? লিহাজিহিল, আর কইন না নি, আলহামদুলিল্লাহিল্লাযী হাদানা লিহাজা। সারা আলিম অকলে কইন, লিহাজা মানে বুঝছইন নি? মানে এর লাগি, অতার লাগি, লিহাজা। ই হাজার আপনার মুশারুন ইলাইহি নাই। ইসমে ইশারা হাজা। আলিম অকলর মাত ইতা বুঝবা, ইনু মুশারুন ইলাইহি নাই। মুশারুন ইলাইহি আমরা। হাজাল ইসলাম। ইটা আমার ভাই অকল, ইটা বেলেগ মাত, ইটা মাদ্রাসার সাবজেক্টর মাত, গ্রামারর মাত। তো আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাআলায় কইতরা, "ওই, ও আমার মুমিন বন্দা, যারা আনা দেখি ইমান আনছো, আলাম তারা কাইফা।" দূর, তুমরা দুনিয়ার সবটা বুঝো বা, মতলবর সামনে বুঝো না, না নি? ও ভাই হুনো, তুমরা যে ফুলতলি, আবু হানিফা, ইতা বারবার কিতার লাগি মাতিয়ার, ইতা বেমার নু আমরা নেটো দেখিয়ার। তুমরা সারা এক কলিমার বে, একবারে নবীজি পর্যন্ত, বাবা আদম পর্যন্ত, ইদম পর্যন্ত, সারা গোটা জগতর নবী, অলি, আবদাল, সারার এক পুঞ্জি, এক বইটা, এক নাও, লা ইলাহা, কউক্কা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অইন্য নবী অকলর উম্মতে তারা মুসা কলিমুল্লাহ, ঈসার উম্মতে ঈসা কইছইন, আমরার নবী তো আমরার মুহাম্মদুর রাসূলুল্লাহ, এর বাদে কুনু নবী অইতা নায়। ও আল্লায় কইতরা, আলাম তারা, 13 পারার আয়াত পড়ছি, তুমরা বুঝো না, ইনু মতলবি অইযাও কেনে তুমরা? জরাবাল্লাহু মাসালান, আমরা যে কই একটা কথার কথা, এক্সাম্পল, উদাহরণ, প্রবাদ, বা আল্লায় কইতরা, তুমরা কলিমায়ে তৈবা যেটা বুঝিয়া না বুঝিয়া হুজুরর জরিয়ায় অউ নিজর জমিনর মধ্যে রেজিস্ট্রি করিয়া থইছো, তুমরা কাম করি দিছো, শয়তানর বাফরও ক্ষমতা নাই। অউ দেখো, নেবারেন না, নেবারেন না ইংলিশে, নু আলিফ জবর না, লাম আলিফ জবর লা, শয়তানর মা বাপ 14 গোষ্ঠীর ক্ষমতা নাই। আমি যারে সিলেকশন করিয়া, সিলেক্টেড করিয়া, ইলেকশন নায়, ইলেক্টেড নায়, সিলেক্টেড করিয়া আমি যারে কলিমাওয়ালার ঘরো দিয়া কলিমা পড়াই লইছি, ইগুরে আর শয়তানে হামলা করতো পারে না। হাতুড়া বেড়াছেড়াত ফালায়, কউক্কা সুবহানাল্লাহ। মাত বুঝছইন না নি? বুঝছইন নি? আপনারা নিশ্চিন্তা অইয়া ঘুমাউক্কা, আইজ থাকি ন চিন্তা, ন ফুর্তি, একেবারে কুনু চিন্তা নাই। আপনার আমার আল্লায় তাবিজ করিয়া নায়, পানি পড়িয়া নায়, মা বাফর খুজায় নায়, অমুকর খুজায় নায়। আল্লায় যে ইচ্ছা করি কলিমা আল্লার ঘরো দিয়া, অউ কইতরা কাশাজারাতিন তৈয়িবাতিন আসলুহা সাবিত। আগে কইছি 13 পারার মাত, ওয়া ফারউহা ফিস সামা। এই কলিমায়ে তৈবা তুমরা যাইন যে মসলকর অউ পড়িছো তো, এর বাদে কলিমা শাহাদত পড়িছো, তৌহিদ পড়িছো, ইটা বেলেগ কথা। এই কলিমায়ে তৈবা পড়িয়া যে অনু রেজিস্ট্রি করি থইলায়, মাঝে মাঝে একেবারে বেখবর অইও না। হউ টাইম অখানো বারো, হউ যে কইছলাম বারো আল্লারে বেরো, উঠিও। উঠিয়া কলিমায়ে তৈবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইতা কুন্তা পড়া লাগতো না। 12টা অক্ষর, 12টা জুমলা, ইতা কিচ্ছু করতো নায়। একটা জুমলা, একটা শব্দ উঠিয়া তুমরা অউ শব্দ অগু খালি পড়িও, যেমনে পড়িবায়, কলিমায়ে তৈবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, বাক্কা নায় নি ভাই, ভালা করি বুঝিও, আমার ভাই ধ্যান আছে নি? অউ অগুর মাঝখানোর যেগু বড় ডাল, লা ইলাহা ইল্লাল্লাহ, কলিমাও লাগতো নায়, তৈবাও লাগতো নায়, মুহাম্মদুর কিচ্ছু লাগতো নায়, খালি মাঝখানোর তাজা হারলা ডাল অগুত লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহুর চাবি দিয়া মোহাম্মদী ময়না অকল কওয়া অইছে ইনু। ইনু আপনার লাগি অতা মসলক মোহাম্মদী ময়না ইল্লাল্লাহুর চাবি দি মাঝে মাঝে খেলা লাগাইও আর ই খেলা। হ্যাঁ, প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ ভয়। আসিও না গুণমণি, আমরার তো কাম অইলো, অখান বাদে হখান দেখি, ভারতর হুজুরে তো আসায়, অখানর বাদে মনে কয় হখান আসিবার কইবা, ভাই, আসা বেজান পাইবায়, কান্দো বেশি। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। আসায় পারবায় জমিনো বেজান, মগর আসাত কুনু ফায়দা নাই, দিল মুর্দা অইবো। আর আমি আসলে আসিবার লাগি কই না, কথা প্রসঙ্গে কোরআন হাদিসর আলোচনা আইজকে যেলা করিয়ার, ইতা তো নেট আলাইন্তে এডিট করিয়া আগ গুড়ি কুন্তা নাই, হাদিস কোরআন কিচ্ছু নাই, দোয়া নাই, অউ যেখান সামান্য ফুর্তির কিছু মাতিলায়, অউ অখান লইয়া তারা ব্যস্ত অইযায়। হালাকি আমি ইলা মানুষ নায়। আপনারা ওয়াজর ভূমিকা থাকি বুঝবায় না নি? তো আউক্কা, যাইগি ফিনিশিং মারি দেই, আমি অইন্যভাবে বাইপাসো যাইতাম, এবো আমি মেইন রোডো রইছি তিমুকি। চৌমাথাত, বাইপাসো যাইতে লাগবো। চৌমুহনীত। আমার ভাই অকল, আল্লায় কইতরা, তুমরা অউ কলিমায়ে তৈবার বড় ডাল অগুত যে সময় ইল্লাল্লাহুর চাবি দিয়া অলা লড়া দিবায়, পেটর গেতে আঞ্জন মাঞ্জন দিবায়। দেওয়ার লগে লগে তুমরা লড়িবায়, জিকির করতে আমরা লড়ি না নি? জিকির করতে লড়া লাগে না নি ভাই? অউ যেমনে আমরা লাড়া দিমু, আল্লায় কইতরা, আসলুহা সাবিত। তুমরা অইলায় ই গাছর গুড়ি। আমি কলিমায়ে তৈবারে একটা পবিত্র গাছর লগে এক্সাম্পল, এক উদাহরণ দিয়া কইয়ার, যেলা গাছর গুড়ি তো বাঁচাও। অলা যদি কেউ লাড়া দেয়, তে গাছর আগে লড়িবো না নি? লড়িবো না নি? আপনে আমি গুড়ি মিয়াদি পাট্টার জমিনো লাগাইছি, যে সময় গুড়িত লাড়া দিমু আগে লড়িবো। আর ই গাছ ইগুর ফল ফুরুট ধরিয়া, وفرعها في السماء, ই গাছর গুড়ি তুমি আর ইগুর ডাল আমল তুমার আমার আসমানর মধ্যে গিয়া লাগি গেছে। হউ মালায়ে আলার ক্যাবিনেট পর্দার নয়জন ফরিস্তায় আমরারে রহমতর মগফিরতর দোয়া করবা। বড় করি কউক্কা সুবহানাল্লাহ। মাত বুঝছইন নি? আল্লাহ হামেশা এই তাহাজ্জুদর টাইমখানো উঠিয়া বা হামেশা যাইন যেলা তো সময় পাই, ইল্লাল্লাহুর চাবি দিয়া জঙ্গারালা জাম খুটা যেখান এড়ি গেছে, যেখান আটি গেছে, জঙ্গার লাগি গেছে, এখানে নিজর মাইর ভাষায় কইয়ার, যেখান টিল্লা বনি গেছে, কুন্তায় খা মার না। আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, ক্যা মজাদার নাম হে। অত মজার নাম, হুনতে ভালা লাগে। আল্লাহর আশিক যারা, আর যারা গুনা করতে করতে ইরি ইরি বিন্নাস, তিরি তিরি গাছ, শয়তানর জাগাত পড়ি গেছইন গিয়া। হাদিস শরীফো আর আল্লায় এরারে ইটা মারি ফালাই দিলাইন, আল্লায় এরারে ফিস দিলাইন। আর গুনা বেশ করতে করতে যে সময় আল্লায় ই মানষরে শয়তানর হাওয়ালা করিলাইন, তখন হে ইরি ইরি বিন্নাস অইল। আর আল্লায় তারে মায়া করইন না। আল্লাহর গেছে ফানা চাউক্কা, আল্লাহ, জীবনে মরণে কবরে হাশরে ইহকাল পরকাল তুমি মৌলার কুলো, তুমার হাওয়ালাত আমরারে রাখিও। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। সবে বলউক্কা আল্লাহুম্মা আমিন। শব্দ অগু বুঝছইন নি? আল্লাহ, আমরা গুনার কারণে আমরারে শয়তানর হাওয়ালা করিও না, আমরা ভুলি যাইতাম পারি, নিমকহারামি করমু, আল্লাহ তুমি আমরারে ফাউরিও না। অউ শব্দ অগু আল্লাহর এক কবি, এক আশিকে কইতরা, গুনার কারণে মাবুদি দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহুম্মা আমিন। মহব্বতর সাথে লা ইলাহা, বলো, আরো জুরে লা ইলাহা। বেশ বেশ করিয়া আল্লায় এই জিকিরর লগে আমল করবার, সম্পর্ক লাগাইবার তৌফিক দেও। যে জিকির জমিনো করলে আসমানর মধ্যে হরকত অয়, আল্লায় বড় ভালা করি জানইন। এর বাদেও ফরিস্তা অকলরে জিকাইবা, হউ নয়জন ফরিস্তা যারা আরশে আজিম ধরিয়া রাখছইন, কইবা, "আমার বন্দারায় কিওর জিকির করে?" বুলে, "আল্লাহ, ছোটবেলা যে তারা কলিমায়ে তৈবা কইয়া লাগাইয়া থইছিল ইমানর গাছ, আপনে গাছর লগে বুঝে, ইটার ডাল তার আমল আইয়া আসমানর মধ্যে লাগি গেছে।" না, আমি তো একটা মাপ কাটি আছে, আমি বেমারি মানুষ প্রচণ্ড, আপনারা কেউ জানইন না আমারে কিলা পাইছইন, জালে ভাইয়ে জানইন, নেটো আপনারা দেখইন কি না, আমি দুইবার ইনসুলেন্স মাররা মানুষ, আর আমি ওয়াজ করার বাদে খাই, আমি দিনো কিচ্ছু খাই না, সারাদিন উপাস থাকি। গতিকে আমি, আমার একটা টাইম আছে আর আমার বডির সিগন্যাল আছে, আল্লাহ ওয়াস্তে আমারে মাফ করি দিবা, এই টাইম অওয়ার বাদে 1 মিনিটও আর আমি পারতাম নায়, আমার পুঞ্জি বাঁচানি লাগবো। আমি রাত্রে 30 মারি, আমার অবস্থা খুব বেশি খারাপ। যাই হোক, আলহামদুলিল্লাহ, আমি চেষ্টা করমু আপনারার আবদারর লগে কত সময় নেওয়া যায়। আল্লাহ তাআলায় তৌফিক দিতো, আপনারা দোয়া করতা কউক্কা, আল্লাহুম্মা আমিন। আমার ভাই, আমার বুজুর্গ অকল, আমরারে আল্লাহ তাআলায় ওয়াদা করিয়া কইছইন, তুমিতাইন মাত্র এক ব্যবস্থা আর একটা ট্যাবলেট খাইলাও, এক মাত্র অ্যান্টিবায়োটিক, তাপ, জ্বর, সর্দি, ফাফ, যততা শয়তানর চক্রান্ত, ইতা সারা বালা ট্যাবলেট যদি বালা ডাক্তরে দিলায়, এলুকেটিন, ডিটি, সিরোসিক, তে তাপরে জ্বালাইয়া ফুড়াইয়া শয়তানর একেবারে পূর্বাপুরুষ পর্যন্ত জ্বলি যাইবো। এই ট্যাবলেট যদি উম্মতে মোহাম্মদী আমরা কিয়াম করি, মিলাদ করি, নমাজ পড়ি, উবাইয়া, বইয়া, আবু হানিফা, শাফি, হাম্বলি, ইতা সারার লাগি এক ট্যাবলেট। দ্বিতীয় ট্যাবলেট তুকাইয়াও পাইতা নায়। আল্লায় ওয়াদা করিয়া কইতরা, নেটো যার, উলামায়ে কেরাম অকলরে মাতাইও, وكان حقا علينا نصر المؤمنين। আমি আল্লায় ওয়াদা দিয়া, আর আল্লার ওয়াদা রে ভাই। ও মাই, জমিনো যদি আমি ভারতর হুজুরে কই, আইজকুর সভাপতি সাবরে বুলে, "হুজুর, আমি ভারতর হুজুর, মিছা মাতি না, প্রচারণা করি না, 100ও 100% মাগরিবর নমাজর আগে পাইবা আমারে।" তে সভাপতিয়ে ঘোষণা করবা, "না, না, ভারতর হুজুর ভাইরাল বক্তায় কইছইন, 100ও 100% তাইন আইবা।" অউ তো আপনারার বিশ্বাস অইযিবো। রব্বুল আলামিন খালিক ও মালিকে বলতেছেন, আমি আল্লায় ওয়াদা দিলাম তুমরারে, তুমরা আমারে আনা দেখিয়া ইমান আনি আমার কথা মানবায়, আমি পাড়ায় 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 তুমরারে আপদে বিপদে রাত্রে দিনে সফরে খিজিরে আমি আল্লায় তুমরার লাগিয়া কাফি যথেষ্ট, আমি তুমরার লাগি পাড়ায় পাড়ায় নুসরত করমু, মুদত করমু, সহায় করমু। আমরার আর কুনু টেনশন আছে ভাই? আমার আল্লায় যখন জিম্মা লইলাইছে, অনো এক মাত মাতি, আমার ভাই খিয়াল দিলে মাতিতাম। হ্যাঁ, সারার লক্ষ্য আছে নি? আল্লার রসুলর রুহ কবজ করা অর। আল্লার রসুল مکے سے پیغمبر نے جہالت کو مٹایا، توحید کی آواز سے دنیا کو ہلایا۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیمی میری لے جانا دربار نبی۔ আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ সবে বলেন সুবহানাল্লাহ। জি, দিলে কথা। আলহামদুলিল্লাহ, আমাদের মঞ্চে এসে উপস্থিত হয়েছেন বিশিষ্ট ইসলামিক চিন্তাবিদ হযরত মাওলানা পীরজাদা আল্লামা শফিকুল ইসলাম পীর সাহেব ফাতেহাবাদী দরবার শরীফ কুমিল্লা। হুজুর আমাদের মাঝে এসে উপস্থিত হয়েছেন। ইনশাআল্লাহ হুজুরকে আমরা খুব শীঘ্রই আমাদের মঞ্চে নিয়ে আসবো। আমি দোয়া করলিতাম নি? আমার সাব অকল, আলহামদুলিল্লাহ কউক্কা, মাশাআল্লাহ, আলহামদুলিল্লাহ। এলান করা অইছে, খুব কম সময়র ভিতরে আইবা। আমি মুসাফির হিসাবে মখতসর এক দোয়া করমু, বইবেন না? হুজুর আইছইন, আইছইন। আচ্ছা, ভাই অকল, মুসাফির দোয়া, আমি তো বাংলাদেশ, গোটা বাংলাদেশ যে ঘুরি খালি আমি ওয়াজ করবার লাগি আর দোয়া করবার লাগি নায়। আপনারার দোয়াও নিতে আইছি ভাই, দোয়ার দরকার আছে। মুকিম আর মুসাফিরে মিলিয়া দোয়া অয়। حدیث میں آتا ہے، پیغمبر اسلام جناب محمدুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, যে জাগার মধ্যে 40 জন ব্যক্তি, জি, নারে তাকবীর, নারে তাকবীর, নারে রিসালাত, নারে রিসালাত, ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ, নারে তাকবীর, নারে রিসালাত, নারে তাকবীর। ফাতেহাবাদী হুজুরের আগমন, পীর হুজুরের আগমন, এই মাহফিলের পক্ষ থেকে লও সালাম শুভেচ্ছা। সম্মানিত উপস্থিতি, এ পর্যায়ে আপনাদের সম্মুখে গুরুত্বপূর্ণ বয়ান পেশ করবেন এই যুগের আলোড়ন সৃষ্টিকারী বক্তা, বিশিষ্ট ইসলামিক চিন্তাবিদ হযরত মাওলানা পীরজাদা আল্লামা শফিকুল ইসলাম পীর সাহেব, ফাতেহাবাদী দরবার শরীফ কুমিল্লা।